สวัสดีครับ สวัสดีครับผม สวัสดีพี่น้องทุกๆท่านครับผม ช่างจอยอีสานบ้านของเฮา มาพ้อพี่น้องคือเก่าครับผม ครับ คลิปนี้จะพาพี่น้องมาชมสวนองุ่นเนาะครับเนาะ สวยๆครับผม ลูกสวยๆงามๆพี่น้องเอ้ย เป็นพวงเป็นพวงอยู่ จะกินจะกินพี่น้องเอ้ย ครับผม ทำการทำงานแล้วก็แวะเบิ่งแวะชมสวนองุ่นจักหน่อยนะครับเนาะพี่น้อง พอดีทำงานแถวนี้เนาะครับเนาะพี่น้องเอ้ย ลูกแดงๆ แต่แซ่บแต่แซ่บพี่น้อง ครับผม ชมสวนองุ่นจักหน่อย ร่มเย็นสบายสบายจักหน่อยละ พาพี่น้องไปชมน้ำตกจักหน่อยนะครับเนาะพี่น้องเอ้ย ติดตามติดตามพี่น้อง ครับผม เก็บภาพบรรยากาศสวยๆมาฝากพี่น้องครับผม องุ่นก็เป็นแซงเป็นแซงแต่แซ่บแต่แซ่บพี่น้อง ครับผม กำลังน่ากินนะครับเนาะพี่น้องเอ้ย กับบรรยากาศร่มเย็นสบายสบายครับผม ครับผม หลังจากชมสวนองุ่นแล้วนะครับเนาะ พาพี่น้องมาชมน้ำตกจักหน่อยพี่น้องเอ้ย น้ำก็พอมีแน่อยู่พี่น้อง ครับผม กับบรรยากาศดีๆ